បាទជម្រាបសួរអស់លោកនាងមានស្ដាប់វិទ្យុខ្មែរពិភពលោកជាទីគោរពប្រាប់អានតទៅនេះខ្ញុំសូមបន្តអានរឿងអង្ការជាណូណារបស់លោកយាយទៀងដែលម្សិលមិញខ្ញុំអានដល់ត្រង់នេះលោកតាអាងនិយាយដល់ត្រឹមនឹងរដាក៏សុំសួរយោបល់លោកតាអាងថាហេតុម្ដេចបានជាអង្ការដេញប្រជាជនក្នុងមួយនគរជាច្រើនលានអ្នកអាចចែងចាល់ទីលំនៅឆ្ងាយពីផ្លូវជាតិពីដងស្ទឹងមានចម្ងាយយ៉ាងតិច2គីឡូម៉ែត្រឬសំណួរដ៏មានខ្លឹមសារនេះលោកតាអាងមានការឈឺចាប់យ៉ាងក្រៃលែងលោកតាធ្វើមុខស្ងួតទើបវែកញែកពន្យល់ដោយតទៅបាទហើយតទៅនេះគឺជាវគ្គបន្តនៃជំពូកទី20បាទរឿងនេះអស្ចារ្យណាស់កាលនោះអនិកជនយួនវាបែរជាបញ្ជូនមនុស្សអាចកំបាំងទៅប្រាប់ថាចូលនៅឲ្យស្ងៀមតាមទីកន្លែងរៀងៗខ្លួនសិនវាជន្លៀសតែប្រជាពលរដ្ឋខ្មែរទេដូច្នេះរឿងមិនសមទំនងបែបនេះគឺអង្គការអនាមិកមានព្រៀងគម្រោងការជាស្រេចទី1សម្រាប់ប្រជាពលរដ្ឋខ្មែរដោយមិនបាច់ប្រើអាវុធទី2បញ្ចូលវៀតកុងមកកាន់ប្រទេសខ្មែរប្រមូលអនិកជនយួនរំដោះនាំយកទៅលាក់ទុកឯប្រទេសយួនទី3ផ្លន់ទ្រព្យសម្បត្តិរបស់ខ្មែរដឹកនាំយកទៅកាន់ស្រុកយួនមើលចុះប្រជាពលរដ្ឋខ្មែរក្នុងមួយនគរដែលមិនតន់ដល់វេនស្លាប់ត្រូវតែចេញចោលទីលំនៅត្រូវចោលទ្រព្យសម្បត្តិយ៉ាងច្រើនអត់កណ្ណីកំពុងដឹកដៃកូនចៅសែងមនុស្សចាស់ជរាសែងអ្នកជំងឺធ្ងន់សែងប្រពន្ធទើបកើតកូនរួចដើរដោយជើងនាំគ្រួសារទៅដេកពាសព្រៃពឹងដីជាក្រេពឹងមេជាដំបូលកំពុងបន្តកន្ទុយគ្នាស្លាប់បណ្ដាលមកពីឈឺគ្មានថ្នាំបណ្ដាលមកពីដាច់ពោះបណ្ដាលមកពីអស់សង្ឃឹមក៏សម្លាប់ខ្លួនឆ្លៀតពេលចលាចលនេះអង្គការបែរជាបញ្ជូនយាកកងដែលចេះភាសាខ្មែរជាក្រុមជាក្រុមចូលមកកាន់ស្រុកខ្មែរក្រុមខ្លះដើរប្រមូលអនិកជនយួនដែលមានទីលំនៅនៅស្រុកខ្មែរឲ្យតម្រៀបជួរឡើងឡាននិងចុះទូកមានទំនុកបំរុងបាយទឹកយ៉ាងគ្រប់គ្រាន់រួចដឹកនាំយកទៅលាក់ទុកឯស្រុកយួនមានចំនួនជាង240000នាក់ទុកសម្រាប់វាកែច្នៃបន្លំធ្វើជាខ្មែរទៅអនាគតចំណែកឯក្រុមផ្សេងទៀតដើរប្រមូលឡានធំធំទូកធំធំសណ្ដោងជាមួយកណូតរួចប្រមូលទ្រព្យសម្បត្តិនគរខ្មែរទាំងអស់រៀបឡើងឡានរៀបចុះទូកដឹកនាំចេញជាហូហែទៅកាន់ប្រទេសយួនក្បួនឡានទាំងឡាយនោះដឹកតែពេលយប់ចំណែកក្បួនទូកធំៗសណ្ដោងជាមួយកាណូតបើកបរទាំងថ្ងៃទាំងយប់ក្នុងរយៈពេល3ឆ្នាំទ្រព្យសម្បត្តិប្រទេសខ្មែរត្រូវយួនហាណូយជាយាកកងប្រមូលដឹកផ្លន់ដឹកនាំចេញអស់រលីងចូលឆ្នាំ1978អង្គការបញ្ជាឲ្យរុះរើវីឡាធ្វើពីគ្រឿងឈើលោកតានិយាយដល់ត្រឹមនេះក៏លើកដៃចង្អុលកំទេចឥតផ្ទះវីឡារបស់យាយទៀងព្រមទាំងធ្វើអត្ថាធិប្បាយបង្ហាញជាឧទាហរណ៍ថាដូចជាផ្ទះវីឡារបស់បងទៀងជាដើមនិងផ្ទះវីឡាគ្រឿងឈើសង់ឋិតនៅភូមិក្រោយវត្តរំដួលជាច្រើនរយគ្រឿងត្រូវរុះរើរួចប្រមូលបញ្ចុះទូកដែលឈប់ចតជាហូហែនៅដងស្ទឹងសង្កែមុខវត្តរំដួលចាប់តាំងពីខែកុម្ភៈឆ្នាំ1978និងបន្តមកក្រុមរុះរើផ្ទះទាំងនោះនិងអ្នកទទួលខុសត្រូវក្បូនទូកគឺយួនទាំងអស់ចុងឆ្នាំ1977និងក្នុងឆ្នាំ1978អង្គការបញ្ជាឲ្យប្រជាជនខ្មែរដើរប្រមូលតុកជើងម៉ានិងទូក្នុងសាលារៀននានាបញ្ចុះក្នុងទូកធំធំសណ្ដោងជាមួយកណូតដែលឈប់ចតជាហូហែមុខមន្ទីរពេទ្យធំបាត់ដំបងដឹកនាំចេញជាចុងបង្ហើយអ្នកទទួលខុសត្រូវក្បូនទាំងនោះក៏សឹកតែយួនទាំងអស់ដែរលោកតាអាងបញ្ជាក់ថាមានរឿងមួយគួរឲ្យចម្លែកណាស់គឺក្នុងខែមេសាឆ្នាំ1978អង្គការបញ្ជាឲ្យក្រុមឃាតករអាចកំបាំងសម្លាប់អនិកជនយួនដែលពួនលាក់ខ្លួននៅក្នុងស្រុកខ្មែរវិញឬដូច្នេះយាយគួរសំសួរកាត់លោកតាអាងថាហេតុម្ដេចក៏សម្លាប់យួន
บายเยิ้งสันนิษฐานท่าองกาอานามึกจิโยนุนี่จะกลับไปปนเพลงเป็นประสับอย่างอจาองกากรุบตามเปี่ยมวยเคลียคือตุกมันจำนั้นดอเช่นมันขาดพี่โปรยวนทนนี่จะยวนเจ้ามาเสียดมันพร้อมต่อตามเหยื่อกงดิฉันนะองกาตระตายสำหรับเจ้าดำใบบ่งไว้นึ่งลุบดานบำพอนมาเตะเรียกขมายองกาสำหรับแต่งขมายสำหรับแต่งยวนมียางเตี้ยยกแหล่ดำใบยวนฮานอยบรรจุนบดอยโจรมาลุกเลยประเทศกัมพูชีเปลสำหรับอนิกจนยวนนี่องกาเลยบรรลำสำหรับแต่งขมายกัมพูชีกล่าวแต่งจ้าแต่งเขมรแต่งสไลเจ้าท้าเชียบรรดาญรบยุนการเป็นองกายกจัดทุกดะตามดานขมายกัมพูชีกราวพินิจปีพระองกาสเกลจุมเราจัดในเรียกขมายกัมพูชีกราวดานนำครูซารถเจ้าตึกใดกัมพูชีกราวตุกเอายุนให้หมอกโรคสมณะเนื้อกัมพูชีกันดาลกรุบรูปนำเมาเนื้อสกเรชื่อจับขุมนุ่มซองสักจุมปัวยุนได้เจียซักไปไซเจียเมฆตะกอเจียเจ้าพลันตึกใดเจ้าสำหรับจิตสาโดเจียตั้งปิดง่ายตีมาเผยมวยออสเพียมาเป็นประบุนโรยสายสับประบุนยวนเล็บตึกใดกัมพูชีกราวมเจเลิกทีปียวนเฮียนบ่มเปลี่ยนฉบับอันตรายจิตยวนประกาศถากขมายกัมพูชีกราวมจำนวนบุญเล่นเนี่ยดาเชียมาจ่าตึกใดเจียจิตยวนตั้งอ้อตัวเคลียมันแจ้งเพศายวนมือมัดกระดอยอำเภออายุติทวนียังเอาเรียกขมายกัมพูชีกราวมดำเนินมัดชิวบายรถก็นำครัวซารถกิจจะเจงปีกันดับใดเจ้าพลันตึกใดเจ้าพลันจิตซาหมอกจโรครอเนากัมพูชีกันดาลดำใบเรศาเอากวงว่องเนาอมโบจิตจิตขมายดอดได้องกายโยจุมเราจัดเรียกขมายกัมพูชีกราวมดับเพียครุ่นหมอกจโรคเนากัมพูชีกันดาลบาเปลนาคืนยวนฮานอยจีเยกงโจลมาลุกลุยประเทศกัมพูชีมุกเชียขมายกราวตั้งนู่กราวกลางจังอลมุกยวนฮานอยจีเยกงสไลจาวเพลียมนี่สไลจาวเพลียมนี่จีองกาอนามึกนี่จีเมฆิตะก้อมุกเชียขมายกัมพูชีกราวโยธาวิบัติขนมประเทศขมายบรรดาลเรียกขมายเตาสตับจีจานเลียนเนี่ยมินตุนองนี้คือยูนาหน่อยบรรลัมกายชไนดำไปเลประเทศกัมพูชีบรรจุตุขนงสัมปันแอนดูเจนเตตาปีโปรเรียกมากัมพูชีกราวมสกัลชบาสนิทอรบยูนาหน่อยเวเป็นประสบปลายใบกอลเมียนเจียบัญชราเมียนเจียบันดาวิคือได้มวยองไอล์ได้มวยเตี้ยสัมปงซึ่งเมียนซาหน้าเนลเลอร์ปีพบโลกเทวบาลโดยเวียนุไลโรคแม่กัมพูชีกราวตรวจตัวโรงครัวจิจานเลิกจานซาโดยเจียจุ่มนั้นกับปุ๊บตายองจุ่มนั้นโลกออกยาเสริมกุ้ยจุ่มนั้นยวนเยี่ยมิงประมูลแม่กัมพูชีกราวดัดขนมจงรุกเสาโดยฉนั้นแม่กัมพูชีกราวมันเชื่อได้คาถาบูโดยจัดละอ้อสมาจัดหมอกงับช่วยขมาหนุ่มเลยองค์กายโยธาแม่กัมพูชีกราวต่างหลายนู่มุกเจียมันเอาไดนอสเงียมมันใส่อากุนยวนโดยบองโอนขมายคละนกกำปเจียกันดาเลยมูลเหตุนี้ดำใบเจียเวียงกับอวิมีนอภิษะเรียงดอยวนฮานอยจีเยี่ยกงองค์การทวีเจียจระลำสำหรับเรียกขมายกำปเจียกราววีวะเจ้าท่าเจียยวนเจ้าท่าเจียบันดาญระบอยวนเหตุการณ์เดลูกตาอังคำสาวจีเยรุ่ยเทวอธิบายเวเนจิโฮไฮมอนี้อาจบรรเจบังฮันไอขมายยืนยอลธาองกาอานามึกหนึ่งยวนฮานอยเมียนแผ่นกาเปรียงตกเจสไลคือขนมรบบอประบอองกาตายวนประเทือไว้บรรทอตัวทีดเมนอบปัตตาเฮดในประเทศขมายการเมียนล้างดาวใจดอนนุเตลูกตาอ้างเป็นเจติดถายวนฮานอยโจมอลุกลุยประเทศขมายเฉลิมที่ใบนัดไงที่ประปีแม่กระร้ามาเป็นประบุนร้อยจัดสับประบุนคือวีมาวจุมนู่องกาอานามึกอย่างปิดประกอบเมื่อเจ้าบดโดยกำปองบากบอลานดาวประโมลโยเทียขมายกระห้องเคมงดาวองการลดดำดาวกำปูรวยหายนังประโมลกรมขมายกระห้องนิรดัยนำยกมาบำเพ็ญอาวุธออยหลังวิ่งบนใต้เมตันออยปราคายนอหลายเต้กือชนายประเด็ดกรมนี่ออยเต้าจิตเจ้าสั้นบีโปรเปโนเมียปิกเมียนนำไหลหลังวิ่งตุ่มนิ่งเนียนี้ก็ลวดติ้งดาวเสรีหลังวิ่งคือติ้งใต้หนึ่งเมียดูชนะจุ่มรุ้งกรมนี้ไอ้คลายตะเจียคิดตะก้อไม่เหลือตีดสเนียดนี้คือเจียสเนียดเวทึกกำจายไตรสเนียดนี้ประสานนะ
ยวนฮานอยเจียเมิงปราศเนตรนี่กำจายขมายกัมพูชาเกล้ามือเลิกหายจับปิชนามาปั้นประมวลร้อยสายสปรัมดอลชนามาปั้นประมวลร้อยหาสบุญกาลนอยวนฮานอยเจียเมิงใช้ได้ยวนขังทบงเอาสำรับกำจายพลันดัดเนี่ยยังเอาเรียกขมายกัมพูชาเกล้าเนี่ยแจ้งเนี่ยเมียนมัดชิวบายตัวแต่บังคอมเจ็ดนำครูซ่ารถเจ้าตึกใดจะเกย์มรดกตุกอ้อยปู่ยวนเอาโก้ต่อหาย ไอ้แล้วสเนตดาวนี่คือยวนฮานอยเจียเวียดนามตะดาลกำปองน้ำโยมาซาปลัวเปียเป็นขนมประเทศขมายปัตตาเวียปรากรบิดประยาวคือตามสารยะอดิตขมายกระห้องเจียขมายอายองรบเวียปราสเนตเจ้ามูลหายนี่ไปเชียร์ประเทศขมายเจียมาจากตึกใดกัมพูชาปิดปิดอ๋อสังคมขมียนตีปึ้งเราแต่บังคอมจัดนำกรัวซาดาเซซอลในร่วมมันได้บรรทุกได้เจงเจ้าประเทศกัมพูชาเจียโฮหาย บ่บังได้เจเกมรดตุกอายุนเหนามุ้ยนกโกธีจำได้ยุนฮานอยเวียสมงอมสเงียมเวียเชยได้ขมายอยองเจเจ้าอากมติขมายสันเจาะเสียเปลี่ยนนี่เวียเจเจ้ายางเจงมกเมื่อเจ้าเวียกำปองประมูลตรับสมบัติขมายเลิกดะลานดักนำเจงตะกันประเทศยุนเจโฮไฮดอยเสรีสำหรับสกเรยยุนฮานอยคือเจสตรอสูปุ้ยในเจียดขมายยืงเจจรานสัตว์วัดมาเฮย เวียปลากรุบกอลบิกสำหรับบำพดปุ้ยขมายเวียปลากรุบกอลบิกดำใบกำจายขมายเอารถเจ้าตึกใดปัตย์มัดบ่เวียใส่บังไว้ด้านบำพอนมาเตะเรียขมายบำพอนมาเตะอันราชีธาโบโดยสมะเจ็ดโบเชียเชียมสระใส่สระโจลมาจุยขมายกาปิดเวียโจลมาอุ้มวยเลิกมวยเลิกเวียคำยุ่งยองบำใบบำบากขมายเวียมังการขมายทำไมคือขมายอายยองบ่เวีย โดยเจียซึ่งออกเหม็นตูสมุดปอลโปดเฮงสำรินเจียซีมเจดามน้ำโยกเมาจุ่มนวลขมายเยื่อเจียมาจากตึกใดกัมพูชาปิดกรุบกรุบอปกรณ์เวียสมงำและปุดกรอยขนองขมายอายองรบเวียร้องจำออกกาละอ่อหมกดอลเติบเวียชีนมวยจุ่มเฮียนมวยจุ่มเฮียนกล่าวหลังกับติดขมายบ้านอย่างสะอาดเวียและมุกบ้านอย่างจิตดอดได้ละอติฮอโดยเจียเวียปราวแต่ชั่วองกาเวียอายสำรับประเชีย อติฮอโดยเจียเวียปราวแต่ชั่วองกาเวียอายสำรับประเชียประรัฐขมายสโลตรังจะไปเซนเนจดังจำนวนใบเลียนเนี่ยลูกโจชนามาปันประบุนโดยจะสับประบุนประเทศกัมพูชาจำฮอทลุงยวนฮานอยดาร้อยโจมาลุกลุยเรียตบาประเทศกัมพูชาอย่างเป็นมุกเทอร์ประเงยจำนายไม่ดังนำขมายกรุบกรุบปะบ้ากันตุยจรงเบารถโยกหรือครุ่นปนังตาหายเหม็นตันเพี้ยระลึกเตี้ย จำนายเรียกหมายรถกิ๊กปีกันดับได้ระบองกาใบจะโจลจำกันดับได้โบโดยเตาโบโดยจงอลมุกสำลดสัวโรคปอลโปดได้เรียกหมายมันดาสกัลตัลแต่ซอนุกตัวเองเมื่อเจ้าสังเครียมขนมประเทศกัมพูชาแซนเงงเงิดอันตรกายังไอประเทศกัมพูชาเราเลี้ยตะเจี๊ยแพ้ตายมันตันดังท่าเนี่ยนะจะบังจะมวยเนี่ยนาพองมูลเหตุนี่ เติบขยมคำสาวจิ้วเติร์ตโรเคิงอัมพีและคณะในสังเครียมขนมประเทศกัมพูชาคือสังเครียมระเวียงยุนหนึ่งขมายเป็นนุระดาสมซัวเป็นเจ้าลูกตาอ่างถ่าบ้าอิงจังองกาคือยุนฮานอยหรือลูกตางัวกบาลบังฮานกายวิกาถ่าอิงจังเมนระดาสมซัวลูกตาเตี้ยถ่า เจ้าเรื่องยวนโยกบาลขมายเพื่อเชื่อจึงกรานดำตายเอาองนุตายเจริญปิดหรือลูกตาจำนวนนี้เราจัดกันนะปลอกกัดจังไส้กูนเจ้าขมายจำนวนกร้อยดังหนึ่งสกอลเนื้ออำเภอโคเคิลระบายยวนจะพวกขมายได้เมียนสเพียบสาหาวเจียงสาหาวตัวติดลูกตาลึกได้สดามองแอลกบาลระดาพร้อมจังชลายทาเรื่องนี้เจริญปิดนะ กระเทือกทาติบายปีประวัติกับปุ๊บตายองเอาเนี่ยต้องออกเนี่ยสดับเป็นนุสเซย์เซย์เมียไม้ต้องอ้อดาลังกุยสดับก่อนลั่นมัทธาเอาพุทโธพุทโธยุนสำหรับขมายสหาวเมนสหาวเมนลูกตาอังนี่เตียนบรรทออติเตียธาลูกจองสัตว์วัตติดับประมุ่นคือขนมชนะมาเป็นประใบร้อยเจ็ดสมุยขนมระบอบรังครุกโกรเอ็นดูเจน สับตะเมียนองยวนมาเนี่ยเจงเมาประกาศใบขอบังคอมไอ้ขมายกัมพูชาเกล้ามกรุบตามเวียจะได้คาดข้อที่มุยบังคอมไอ้ขมายกัมพูชาเกล้ามในเย่เพศายุนข้อที่ปีบังคอมไอ้ขมายกัมพูชาเกล้ามเสียเปะระเบียบยุนข้อที่ใบบังคอมไอ้ประซังขมายกัมพูชาเกล้ามดัสบังชิโปเจ้า
ตรวจตาเสียข่าวเปียเอาโดยโลกยุนเปโซทว่าตรวจเวตรดาวกบาลตรีมกมกมกโดยโลกยุน การเรียกมาการประเจี๊ยกล่าวก็จะลาจอลดาวกระหายหนึ่งสกได้ประกาศเจ็บบับไปใส่รมลบซิดมนุนี่กำปองอสังคมสับแต่ตัวดำนังทาเมียนวีระบรอกไม้มาเนะชั่วองยาเซินกุยเจียจะไว้คายคายตระวิงเปรตระเป้งกำปองโจตัวต่อว่าประช่างจุ่มตัวเจ้ามวยหนึ่งองยุนดอกอัปปรีดอกเจงประกาศนี่ น้องเปโลองยาเซินกุยโจตต่อว่าหนึ่งเวียองยวนอัปเรย์ใส่รเละโดยเยะพร้อมจังสู้ตอบหมอกอย่างประเฮินท่าตาโลองยาสมะจัดยกชีวิตระวังโลกตบโดหนึ่งแหละคันจังใบนิริเตวีระบรอกมาเยิงก็สายสายหายสายเตียดคือสายจมอตอบเอาองยวนวิ่งรุ่ยเลือกได้แต่ตรุงชายตอบอย่างใครท่าสกัดองยวนเพี้ยเวียก่อนยีตูระเล ต่อส้มโยบอลปีอาเกติซาพิบาลอินดูจันประจำการเอาฮานอยเจียปิเซเวียส้มอนุญาตกัดกบาลโลองยาเซินกุยโลองยาเซินกุยเจียวิระบรอกมาดอกคลาหานเฟอร์เปลีกัมโดจิวิตอรมาโลกนึ่งแหละคันตั้งใบคอร์บอยุนในเดซาขมายกัมเปเจียกราวมไอเนอจิขมายตั้งเพศซาตั้งตุ่มเนียมตุ่มลบตั้งวัปปะทว่าเจียปิเซประพุทธศาสนา เป็นนุ่มหาวิระบรอกมาเยิงสมอนุญาตปีองยุนเรียบจำใบนมจำในหนึ่งพลายเชอกรุบมุกเมียนจำนวนปรามสโปกดำกอลทวายกรุบตื้อแตงปรำใบรวยโลกจับดามพิธีบวงสรวงอุตื้อทวายดอลเทวดาสมโลกเพื่อเจียสะใส่ดอลคลุนระบโลกเฮียนเพื่อปริกรรมโยกชีวิตระบโลกโดหนึ่งคอแตงใบระบองยุนุปัตตายมนึงประรบพิธีบวงสรวงโลกไสประกา ห้ามโกนเจ้าขมายกัมพูเชียกราวมันเอาเรียบกาจะมวยหนึ่งยวนจะได้คาดโลกตูนเมียนโกนเจ้าขมายจุ่มนันกราวอ้อยคอมก่อสร้างวัดเต้ากรุบสนับบังควับประซองได้เชียกรูดามโลกสกอลชบ้าเนารึกกอลขมายตุ่มเนียมตุ่มรับอารยาท้อนังวัดปะทอขมายประซองเต้าคอมกรุบวินัยใส่ใส่เต้าแจกกรุบกรดกรัมประไปนีขมายโลกเอาเงา รมลึกตูนเมียนดาเตืองโกนเจ้าขมายกัมพูเชียกราวน์ท่าอาวุธดมุดสะสิดดาอาคาปีเจียบานคือขมายเราแจ้สามกีเขเนียเป็ดเราแจ้รวบรวมจองบักเขเนียอบานสัดปูดใดเขเนียเจียทรุงมุยเราแจ้อดเอาเขเนียเติบขมายไอเรซาเจียขมายบานกวงวงเตอร์อนาคตขมิ้นศาสนาสระลังเจียขมายเจียงขมายครูนไอเต้บักขมายมันแจ้จุยขมายก็มันดังเจียสังคึมเลอศาสนาเอาเกมมาจุยขมายบานไล่ โจกมเชื่อกมตุกจัดซาดเตยอสอลูมหาวิระบรอเซิงกุยตูนเมียนประดาประดามโกนเจ้าขมายกัมพูเชียกราวรุ่ยโลกก็ประกาศบวงสรวงดอเตวดาแตงประบายตื้อโลกอัมเปียวเนียวสมประดามพญาเนวิสนานาคตในโกนเจ้าขมายกัมพูเชียกราวโลกสมเตวดาช่วยไทยและซากาเปียโกนเจ้าขมายกัมพูเชียกราวนะดัชมอตรังจมพัวจีดเจสนาหาจีดเจช่วยตุกทุเรขมาย สมกุญเจ้าขมาตั้งนุจะพอดปีกรสนะครุบแบบอย่างสมประกอบตายสกเรศศพจำร้านหนึ่งอาชเนสเต้าแตงปรำใบตื้อตัวตัววิ่งสมเตวดาดันเตียโตอย่างทวนดอกขมายนะเด็กบัดขมายรู้ประรบพิธีบวงสรวงจับสับกลุ่มหายมหาวิระบรอยืงนึกเคยชื่อเจ็ดอัมปีปัญหากับปุ๊บตายองอัมปีปัญหายุนเล็ตึกใดการไปเจอกล้ามขนมชนะมาปันปรำใบร้อยใส่ซับนกดาวห้อยห้อย ไอ้แล้วครูนบอลโลกเราจำนายชีวิตโดหนึ่งฉบับไปใส่บอลยุนอัปไรใบคอนิเซียดเราเอาญาคั้งหนึ่งยุนนะก็เจดะบรรดาซาอย่างทวนทวนดอลาเจ้ายุนพลันตึกได้เจียปิเซเจอาองยุนอัปไรได้เจเนจังประกาศนุหรือเจยังเด็กน้ององยุนก็ดาวตัวเมื่อโลกเอาญาซับแต่สโปกตั้งประใบห้องวึ่งวึ่งเปล่าเปล่ามารกบาลเวียองยุนคั้งได้กบาลได้กันตุยก็บัญชีไอโกนเจ้าบอลเวีย จับโลกองยาเซินกุยจานโจลขนมมาซินกัดก่อกากย่อมโนโตจิตาวักย่อมได้เชียนในเหมือนบำราพตลโลกองยาแต่ปรับย่อมท่ามาซินกัดก่อนี่ตั้งโนกราวดำทนาวขนมพุ่มบันเตียกรอปัตตาลูกตาอ้างบานอ้างท่ามาซินุตั้งโนมุกสลาคุ้มล้องดึกวิ่งได้เวตั้งโนมุกสลาคุ้มล้องดึกกันดาลตีกรงเปรตระเปียง กราเปนูมหาวิระบรอกมากัมพูเชียกราวจะทานเจ้าเยืองเต๋อสับแต่เมียนตูรเลกปีอาเกติซาพิบาลเอนดูเจนชลายตอบมอกปีฮานอยท่า
สกได้ต่อว่ารบลองยาเซินกุยคือซ้ำรุมตรำเต้าตามหลุมนำฉบับดิฉันเต้าแต่ยวนพร้อมตามสมเป็นนุสเซย์ตรงอ้อเล่นมัดถาตาเธอมาได้เต้าบ่าองยวนอัปเรย์สำหรับโลองยาพอดตาหายนุ่งลูกตาอ้างนิตินมันต่อโลกอาแกะเตซาพิบาลอินดูเจนเป็นประเงยกันตายเต้โลกโรคยึดติดทัวเอาขมายกันไปเชื่อกล่าวได้คือโลกสำราญเอาจับองยวนนุ่งจานโจดกน้องมาซินดอดได้ดำใบบุเชียวิญญาณขันวิระบรอกมาเยื่อวิ่งอาแกะเตซาพิบาลอินดูเจนอนุญาตเอเรียขมายกัมพูชีกราวดำเมียนลุมเนาในแคดเพชรเปียงสถาปนาจัดได้มวยเมียนเรียงบุญจรงสมาจรงนิมวยนิมวยเมียนประไว้ดับประไม้กำปัวปีไม้จินเจียงเฟิร์มปีทมอทัดนกน้องวัดโพธิซาลเรียกกำปองตรังเพลาโจทางสนามได้กันดาวที่กรงเพชรเปียงดำใบดำกอลซาสับมหาวิระบรอกขมายกัมพูชีกราวยื่นนาเลทเลียนุพุทธบริษัทขมายกัมพูชีกราวตายตายมาจุบจุมขนมมวยชนำปีดองคือไงจุ่มเบนสายโดนตาหนังปีธีบอนโจชนำทำไมดำใบกรุบปีธีบังสโกลอตุชมพวงวิญญาณขันโลองยาเซินกุยจับตั้งปีเปลนูมาขมายกัมพูชีกราวกรุบสระลังหนึ่งออกุนบารังอย่างเครือเจ้าหนึ่งสมัครองไกรเลงกูรุมลึกลังวิ่งเมื่อจ่อจิตมารอยชนำขมายกัมพูชีกราวนกวงวงจิตจิตขมายพร้อมตั้งตัวสกเรศกสารคือโดยซาบารังอปทมกาเปียขนมระยะบารังครุบครงเอนดูเจนก็โดยเจียฟรังติปอาตุบตัวในอำเภอไพรไซร์บอยุนแบบเยี่ยมบำบัดปูขมายกัมพูชีกราวบารังมังกาสลาเรียนบังเรียนภาษาขมายอสอขมายครุบครุขายดาวขมายกัมพูชีกราวตั้งตีลุ่มเหนือเมียนบังการอนุวิชัยมวยในขายกันเถอสำหรับตะโกนขมายดำไม่รุมลึกในอภิการะคุณบารังสักขมายกัมพูชีกราวแต่เรียนเมโซจำมัดโดยต่อเติมถึงจันเจเอ้ยโลดตุ้มจงสวายสรกยืนสบายแต่ซาบรังกาดามปิบาพรเมียนจำบังเนื้อสรกเพยคลั่งรถโจลแต่เปรย์ตั้งปิบานโลกโจลมาอาศัยตกสาวพรุเพยวินิจจัดใจเมียนเพลวเมียนสปีนเมียนเยียนต่างหลายเจงโจลสับสายต่างสับถุ่มนิ่งยกเมาโลดโดโฮไฮเปียปิ้งตามโจลจัดติ้งซีจกเสือเปียประดับประดาเมียนควาเมียนอะตั้งเมียตั้งพระสมบูชานเอ่ยเมรียนโซจำมัดนี้เมียนในตุลุมตุเลียจะสะใสรมลึกดาเตือนปัญญลบางห้างอากรเจ้าขมายตู้เต่าใจพเนรลึกไอ้ดังท่ากาปิดามยุนปราครุบมัชโยบายสำรับบำพดปุยขมายอย่างสาหาวกาโนขมายเยิ้งระวอลแต่รถโจลเปรย์ปัจจุบันนี้ในประเทศกัมพูชีเต่าโรลีเต่าจะแพ้ประเทศปรัดขมายระวอลแต่รถเจ้าสกระวอลแต่รถเจ้าเปรย์บรรดาลมาปีสตรูไอ้เนี่ยยวนไอ้เนาะเจนไอ้เลชนามาเป็นประมูลโดยเก้าสปีเซียมหรือไทยจะประดามเชื่อสตรูหนึ่งขมายอย่างตีดพี่พร้อมขมายเยอะสุพีสับร้อโจจัดร้อนเอาได้สงบเงียบเยอะเหมือนใจโลบล้วนเยอะเหมือนใจบังกอเรื่องให้ดังประเทศจิตขังลายสมัยแต่เยอะจะปิเศษขมายกรรมไปเจอกล่าวรวมร้อยชมวยบารังจิตมาลอยชั่มเยอะเหมือนดาวิเวียชมวยบารังเต้ไอ้ราซาตุกเจียมมิดลอตัววิ่งตัวเมาขนมประวัติศาสตร์ตัวอีตัววิ่งยวนเชียนเปลี่ยนคือยวนเวียมันเอาเสียมเต้เวียเรียบจำแผ่นกาเมียนตุ่มร้องเจรธาผิบาลตุกบ่มร้องเจสไลจิสไลจับตั้งพิชนามาปันประบุนโดยสายสปรัมเวียดะกุมโรงกาอย่างม่วมบาเปลนาบารังเต้าจังดอกทอยจังเปลี่ยนดูจันยวนเต้าแต่เล็บตึกใดการปฏิกราบจะเลิกที่ปีเพลียมหายสลบฉบับอันตรายเชียติดทองจะที่กรุบกรอบอ่านเฉียมสมสละกาอ่านหรืออำนาญสิเผาเรื่ององค์การเจริญนาแต่ทำนั่นสั่นเวไหนจำแขกร้ายสมเลิกโยกจุมปุกตีมาเพยดอกเวนี่มาอ่านจูนโลกในเนียงสนับเชียบันต่อตีนบาทให้มนหนึ่งจุมเรียบเลี้ยงยำสมเหมือนเจ้าทานกนองเสือเผาองค์การเจริญนานี้ยี่เสียงอาอังคาโลกจะวายกุยคือองยาเซินกุยสลับสมัยบรังเราอาองยวนนานงเวียปรามาซินกัดก่อเกรืองกิโยตินกัดก่อโลกนชน้ำมาปันประมาณ171กับบรรดาโนกนองสกเดเรกาคลาบเซนติสถ้าโลกองยาสลับนชน้ำมาปันประมาณ100คลาติสถ้ามาปันประมาณ141มันดังเจียชน้ำนาเป็นประกอบเตบะตาบาสันเจนีเยปีสมัยบรังคือชนามเจ็ดมวยนึงโดยเจตรำเต่าเจียงบาสมกัดสมเกลแต่ปนี้จำ
มนลูกเนี่ยได้ชีพใช่ปะลูกอายนึงมันเจ็บปรับเตียนปะสมอกุลนึงจุ่มเรียบเรียเราได้เนี่ยมันจะสร้างวิชุกมาปิโทโลกิตีกันหรือเปล่าเหล่านี้สมบัติอาแกะมหาเสนาบอกได้เมจาหุ่นขวางดอเจี๊ยสมอบระบอกก่อนยืนก็มันเจงมาอุดเองอ่างประกาศบอกปรากิธาคล้วนเมียนประเจียประยะเพียบครั้งนะปรกมาเจียง80ปีเพียรอยมันเจงมาบอกฉนาวมันพร้อมได้เพียชนะไอ้โดยโลกสำหรับเสียมเปียวเนียวหายขนมจำนำปวดรอดในบ้านเจงตะบอกฉนาวจิตประปีเลียนเนี่ยจิตสับประมุยก็มีหกสับประมัยเพียรอยมันบ่เอากระนาปะยุนบังการบ่อาสมดักไอกระจาเขาคือกระนาปะใส่ยุนเลือดจึงบานตัวตัวสมเลงกำโตรดาวเต้าบุญเลียนผมใบแซนผมปีเมินปรามปันมร้อยแปดสิบผมบุญสมเลงขณะดากระนาปะดับผมบุญกระนาปะเซนจีดบานตัวตัวสมเลงกำโตรมันดาวมาเลียนกันหลาผองยังเคยท่าบ่เชื่อตามตัวเลขตั้งนี่รื้อมวยกระนาปะยุนบังการนี่เมียนประเจี๊ยบประยิบเพียวครั้งนะหรือมวยปะนี่บันลุยพลันสลักชนาวอย่างเอ็ดอินขมาตะกะสะหายยังก็เชื่อถ้าเวียกือเชี่ยกะระไนจงกรายนี่ไอ้หายหายระไรบันจะถ่ายจังแต่บันจะเยียนอาอังแบบนึงเพราะยังดังบ้าต่อหายถ้าขมาขนองสรกโลกดังกาปิดโลกอ้ายหนึ่งซ้ำหนึ่งสถานภาพมันปรากฏได้แต่บางกอล่างโดยกรมเมธนำพนักก้ามหาโคเขาเติบมันเฮียนทเวกาต่อว่าประช่างหนึ่งปูเวียแต่ดามิ่นเจนมาเชื่อดำนั่งไว้ดังคลาคือมาปีปวกกวนนึกตรมเลยบานแต่เฮยบ่าเพียบเข้าขณีระเวียงวันน่ะหรือกลุ่มเลียดในสระตับสังคมกันแต่ริทมลาทมลาจำเริ่มการเงียสำหรับประชีพประวัติขมายเวกูแต่เมียนชาญเจียงการบรรจุขมายเอาแต่ฟื้นกินเจ๊กีในฮ่องกงในปีนังในสังหบรีในสกเจนหรือในไต้หวันยื่นสังคมทาอันตรายเกี่ยนึงมันบันดาลเอาอาสำได้ควางเวทเฟอร์เพียงเฟอร์พโกสักแต่หนึ่งเจ็ดได้ปุ่มพร้อมจัดวิทยานาคาเอาไว้สานุตีการพิฆาตมิถุนาองค์การ Human Rights Watch บานเจมส์ไซส์ก็ได้เรียกการประวัยปีรอยตุ่มปัวเรียบรับอมปีอมเปอร์รุมลบฉบับระบอดำสนัยกันเจ้าขวางดับปีเนี่ยดันมีนบัดได้กับขวาตาอาขวางเวียปฏิกรรมอย่างน่าตัวหนึ่งการเจ้าประกันดันมีนคอนโทรลได้ไอกระซาสราวเชียวอย่างละอ่อนแบบนี้มาเวสไรจุมเตียวท่าเวียนึงมินเซิบอังเกตเรื่องนี้จะได้ขาดให้ท่าเวียก่อนนึงมินอนุญาตเอาองค์การเอ็นจีโอหรือองค์การสหประชาชาติถือการเซิบอังเกตต่อเลือกผู้อดัมสุนัยระบบเวียนุได้คราวปีนี้เวียท่าตีหินนึงปลิดับประมวยเมินเนี่ยในประเทศกัมพูชาก่อนนึงประชังนึงวิธีนาการแบบนี้ลูกแบรดอดัมส์ในองค์การ Human Rights Watch บานทลายทาอาควางบานปาริฮาเจประติโลกตัวพร้อมจังประกาศทาโลกบานเตาห้ามเมนเอาจันในกัมพูชาบานขมานาดาลเฮียนทเวกาจอประกันอาควางสระเดียงคะแนนนี้สัตว์เตาจูบประเทศหนึ่งกรอทนาทุนทงโอจึงเตาห้ามเมนเอาจันในขมายใช่ไหมนะอติหอโลกบรรดิตแกมเลยได้เมียนประเจี๊ยปรีเพียบครั้งจะตีบมพอดครองฐานะโลกเจียเนี่ยวิเพียนอยู่บ้ายหนึ่งเจียเนี่ยริกวนหุ่นแสนโลกบานเตาบังสำหรับตั้งกันดาลไงนอกกันดาลกรองผลปิงตั้งแต่มาดองสู้ท่าตาสหเพียบอรบหนึ่งดาตันกรรมมาเลยกัมพูชีดำไปฟื้นโตหักขวางได้เวียบานสำหรับลัทธิประเจี๊ยทิปไตยอย่างกําราจะตีบมพอดได้หรือเตประกันนะรายได้รัฐบิบาลขวางจับโลกกรรมสกขาดะกุกปิบัติเจ้าประกันแบบตัวตึงตื้อทาโลกบ้านสมกรุลุ่มจมวยในสหรัฐอเมริกนำไปดูรุมลุ่มรัฐบิบาลดังนำดอยเวียดอยขวาง
hay nấu khai vị trí cá bị bắn đập rầm pí có bán ao tô la cá tin mồm rầm lê cái nắp bạc sừng crochet đã cá bị chấm bị bắn đập bay bán tổ tu sum lên cầm tro không cá bắn snout sạc cỏ bị nẹt bắn snout đào tơ sai sập rầm pí rồi hay nấu chấm bị bắn đập rầm pí tiếc không cá bắn snout cầm bạc sa khum sừng cát คณะปะนี้ก็บานตัวตูลกากำโตรไซส์บุญเพียรอยเดียดมาการนี้ซอยเคยบ้าท่าหุ่นแสนกำปงแต่ดาวตรลับตรโรคอำนาจพระกายอย่างมินอาจประกายบ้านสาเพียบเอรบก็พระจุมนุยได้คิดรับเอาดอลโกจูบอได้เป็นแมนเชียคณะกรรมาธิการจีดเรียบจำกับบอชนาวด์ได้อับเชียกรัดหนึ่งยุติทวนุเต แต่เจียคณะกรรมาธิการช่วยลุยบันลำชนาวตวิ่งหุ่นแซนสายจุ่มอ้อเอารับเรื่องมันช่วยอุปถัมภ์โกโจบอบาดนอสโรคมาสมได้ระบอบอาขวางคือเจียฉบับยานากระดอยคือถวยบ่าวิธีนาการระบอบสหเพียบเอรบต่อต้นหนึ่งเพียบกระเอิดกระโตมเก้ากาจะระบอบบรอบในโตลุนี่อาจหนึ่งยืดยาวบันเต็กก็เป็นเมน กบันตายดำนาการเฉพาะตัวโรคกระดาษตันกรรมเพียบชะลองข้ามระบาดขวางยืดสันซ้ำสันซ้ำแต่เจ็ดและกลางนะนักข่ายกรมแพทย์ดามชนามนี้รัฐมนตรีกระทรวงการบริเตียงมาเผยประบายในสหเพียบอรบมันเพื่อการพนันเตี้ยโตสถานการณ์เอาคัมพูชีไอ้ก็กลุ่มเรียมท่านจัดโยกกระดาษตันกรรมตามตื้อกำหนด บาสถานการณ์นสรคมาโนตายมินลอประซาลังแต่สำคัญบนพดสหเพียบเอรบบันสมอิกนะกรรมการเอรบตามดานท่าแต่กัมพูชีกรุปสิทธิมนุษย์หนึ่งสไรเพียบธนะมูลฐานระบอบประชาธิปไตยในซานี่คือจิเลคันสำหรับกาพดอลในอนุกรอบในเป็นกิจกรรมดอลกัมพูชีตามระยะกรรมวิธี อีบีเอหรืออาวัยวะแตงอ้อลึกเลงแต่อาบุตรลูกการพิฆาตนูชนำปีปันดับรัมปีสเพียรอบกบาลเจมส์ไซส์สกเรย์สมรัชจิตมาดองหายเตรียมตีเอาอีกนะกรรมการเอรบดอเนวซิดอนุกรอภายในกิจกรรมนี้ที่บรรดาฮาซันเซนบากัมพูชีโนตาบันตอรุมโลกและขั้นต่างหนุกครั้งธนาเจียประเทศดาลอาพิวัตเต็กบมพดขนงโลก กรรมวิธีEBA หรือEverything But Arms บันดอลดอลกัมพูชีเนวซิดรุ่ยปนดาเนวขนองตีฟซาเอรบเตียงมาไพ่พรำใบประเทศคือกัมพูชีอาจนำยกตุ่มนิงกรุ๊ปแบบอย่างจังอ้อตัวลวกเนวเอรบดาวมินบักบังปวนนำโจลหรือเลนแต่อาวุธนั้นกรับรุมเซลแต่เป็นนอกดักเกฮามันอ้อยนำตัวลวก บานมาปีไอจังไฮบานเชียอาลียงฟัดเวคัมวิตีดัมดัมนำอัมเปิลนำไปนำสกอตัวละเนอรบมินทาเวบานเพื่อเอาประเทศปรตุเกสมาจุดจานกระดาวกระหายเพราะเวตัวกระดาวจะบานโยกได้สายได้จุ่มการบอบปุ๋ยเตียงนี้เพราะมินบักบองปวนสกอโลเฮดอรบเวลวกเตอร์เวจุ่มในคลังเป๊ก โดยชนะฮาบองปอุนขมายนเอรบกูแต่ทเวไปฮิกากรมติงสกอร์บออาจังไรลียงฟัดบ่ากบันตาซิดอนุกรอบปนนี้ทัดนกรามและคันธากัมพูชีตรตากรุบบัญชีเรียนเนียมดอเวยันหลายมุยสไดปีซิดมนุษย์ขนงนูรวมเมียนแตงซิดสังคมซิเวลซิดนโยบาย อนุสัญญาห้ามเถื่อเตรนกรรมหนึ่งเซตพลกรรมนุพองบาสหเพียบเอรบคิดกู้เรื่องเซตมนุเมนุสหเพียบเอรบกูแต่เถื่อตันตกรรมกัมพูชีคลาห์กับบรรดาได้ซาแต่ปัญหามนุษย์ทว่าเตียงสหเพียบเอรบเตียงสหรัฐอเมริกสตเตสเตอร์เป็นจังดัตตันตกรรมตะลึกกัมพูชีโปรคลายปะปอล ดาวจีวเพียรบประเทศปรัสไกรกรอขมาดาวการนี้เทวอ้อยปูอาจเดรชานเวกันตะบานจัดเจพิเศษคืออาจังไรขวางเวเนอร์แตกอ่างอ้างเมียนเจนเนาปีขังกล่าวขนองมา
รื่องอันตรายจีดตนกรรมเศรษฐกิจมาเลยกัมพูชีนี่เหมือนมาไอเนสมอตรเนี่ยมันสมดายการเป็นเจ็ดเพราะเวียปะปอลดอลกรมครัวซาดันเอาไอกัมพูชีลูกซอเนียมสนมอตปีฟิลาบานตุรสะมาปรับชมท่าการบังก่อทรัพย์สมบัติในเชื่อวิธีนาการมุ่ยขนมจำนำวิธีนาการดัตนกรรมกัมพูชีดัชเพียตำนางเรียสารัฐอเมริกบานอนุมัติต่อหายขนมสกเดย์สำหรับเจ็ดเลขห้าสับปรมปีห้าสับบุญชั่วโมงฉบับรัฐิประชาธิปไตยกัมพูชีในชั้นปีปันดับปรมใบบาสันเชียยกเต้าอนุวัตโนคือกล่าวประชาธิปไตยอนุมัติให้โลกโดนัลด์ทรัมป์จหัตเลขาบางคนขมายในสหรัฐอเมริกได้จังบรรจุพระถือช่วยบางคนกรมครัวซาในไอส์ร็อกก่อนหนึ่งมันอาจเพื่อบ้านเตียดลายย้ำโดยที่มันโยสรอบขนมเรื่องนี้เพราะฉบับนี้เวียเปะปอนแต่ปุ่มเมเมเมียนอาควางกรมครัวซาเวียมันไตรทมทมดาวจีปะปัวเวียหนึ่งปุ่มดำเสนยปุ๊กรุลุยบาดได้บาดเจิงพลายชิมไอ้อนุตับนอกนี้บางแห่งไม่ดังนั้นอเมริกชื่อสำนักรบ Human Rights Watch ได้สนาเอาบรรจุลดัมเซนัยต่อปีนี้หนึ่งรบ Global Witness ได้ส่งเอาบรรทายชั่วโมงยาบูนเนติดเมียนอาดิตเมงวัดมงรุธีอายุนเจนซิมลียงฟัดหรือพัดสุประภาอากันเดียยุนตรีพีบหนึ่งอาจเจนกันจ้าเรามองขีนบ่าอารุณเนียงมันสดับจิตติกรบรับอ่านอาควางขณะนี้เวภัยหายเวภัยมาอยู่หายเป็นเตนุ่งทาเวียหนึ่งประชมหนึ่งกะบ้าเบาเถื่อปาตุกรรมโดยกรรมกรกรรมการินีนอเปลนาสหเพียบเอรบเกดอกสิทธิอนุกรวปวนปีกัมพูชีเพราะอาควางเวียบำเพี้ยนหรือกิจสัญญาอย่างกูเคลื่อนโน่มาปีเดชในหายบางจีเวคำยกจัดกรรมกรกรรมการินี้สเตอร์แต่เราไงดาวกาใจรงวันเจลุยรับเมินเรียวนองสรามสมบัติซอหนึ่งมาส่งยุริธาสับไงนี่นำเมียนเกจอนุกรนลายก็เป็นตายหรือแต่ดำนังธามาจ้ารวงจะจองกอสำหรับคลุนหรือก็รถจาวสรกเบ็ดทวีรงจะเป็นพร้อมบางประคายเอากรรมก็เจ้าบะเมียนปัญหาตีพซาในเอรอบตีนบาสันเจคางเอรอบเกมันอนุกรห์เรื่องปนดาหายบาสหรัฐอเมริกเมาจูลชบติงเขาเอาสไปเจิงปีศาจมาหมวยติดเศรษฐกิจกัมพูชีดาราควาเวอูดอังครังหน้าท่ามอแฮเมียด้วยคลาดอสลาบไอพันเวียนุงก่อนหนึ่งดูลเกรงแต่มาดองบ่าดังนี้เพราะถ้าเรื่องอุตสาหกรรมกัดเดดำไรปลกรรมเท่าหนึ่งเมนเมียนแต่เนากัมพูชีนู่นเต้าบังกลาเดชเนาอินเดียเนาลาวเนายุนเนาภูมิเนาเจนหนึ่งเนาประเทศไกรกรอจะจราจรที่ก่อเกออาจผลิตเขาอ้าวหนึ่งสบายจึงบานูได้อารมณ์เนียงเมนสดับจิตีกรุปรับอ่านสกมาสับไงกราวกาครุปโกรงรบปูอามนุเดริชาณาวดาลเมียนอควางเชียประมุกสกสานตรานเมียนบานทูเทียแต่คณีคณีรบเวียมวยจังกาวมันเนาะขมายตูเต่าเนาเมนตันบานทูเทียตามกากูนุลาเอยกราวกาดักน้ำเจียงซ้ำสับชนำระบาจังไรขวางขมายก็เนาตาเวตเนียบาเพียชรานยมเยี่ยมเพียชรานขณะดาลปูอัสระตบเลกิซีเรขมายเนี่ยกรอเนาตาเมียนเนี่ยดาลเรซีโนตีดหายมายางตีดทวนเทียนธรรมจีดระบาประเทศก็แจ้แต่ริกรลอเตวอย่างกู้ไอเศร้าสดายสับไงเลยเมียนสมาร์ได้ตัวคอเตอร์ไว้อ้ายมันเนี่ยมันเนี่ยคอมแต่แขวกกายเธออย่างน่าไอ้ครูนบ้านเลงคลายฉบับเลงคลายไอ้โปรเวอร์ตั้งเลอตั้งกราวตั้งเมย์ตั้งโกนมาอย่างไรรุมรุกตั้งออกเนียแต่หายอำเภอปุกรลุยลุยจีดเวียนเมียนกรุบตื้อตีฉบับเมียน
แต่มีนสำหรับแต่ปู่มีนอำนาจเวปราโครงการกาเปียอำนาจระบบวิ่งไอ้กันแต่กวงวงตะเป็นนั่นมีนสถาบันเอาไว้ดาราในเยบานอย่างปิงมัทธาจีเนบมราประจีเรนุกำหนดท่าปู่มนตรีคือเมย์คือเนดักรีไอปูรวัตจีเนดาตามเพื่อตามบัญชีระบบเกนุเวสีรุงขนมมโนสินใจตนามนุษย์ขมายสเตอร์แต่กรุบรูปอัตหาเลยบ้านยังเตาแต่จับดามดูสถานการณ์แบบนี้เพื่ออย่างนั้นเอาขมายเหม็นกับเนจีนิยมเหม็นสมาร์ได้เชี่ยมาจากประเทศเหม็นส้มแต่เมรุโดยสับไงหนูไล่ยูเวจันรบยืงกูเชี่ยกระไดสังคมก็วันใต้เนี่ยคลาเกบันปรับท่าตุ่มแปงขมาเลยสนองหรือใส่บานหายพรวเวรลุยตั้งแต่ปีขนองได้รู้จิสรักแต่หายนุมันเงยหนึ่งโรคบานตุ่มแปงสนองหรือใส่ลายมาเข้มนาแต่สังคมถ้าหนึ่งเมียนเรื่องอจาการหลังขณะแต่กัมพูชีกำปองแต่ประชมหนึ่งวิบัติทมเทนโรโฮดอลเนคลาเชื่อถ้าขมาเยื้องดอลเนกาลปาวซานคือจงจับในยุคเมาแต่ครั้งที่เฮาท้ากาลียุคนี่หายอารมณ์นี้ในคิดที่ไม่ได้ไอ้แล้วการบอชนาวก็กันลองพอดเต่าจิตปีสัปดาลัตตพอลจิพลูกาเมนตันบันเตาเกประกาศนลายเตแต่ยังดังหัวพี่ดังแต่หายท่าขณะปะยุนมังการวาขวางหนึ่งบรรทอกดับกราบอำนาจในกัมพูชีต่อตุติดสำหรับยืงเนี่ยสลายนาทีประเจติปไตแต่ยืงกูเถื่ออย่างน่าโลกบันเด็ดกาฟาเปียงเมดเมียนบัดวิจารณกถามุยกราวมจำนองจึงถ่าคิดไอ้หู้พิกาบอชนาทบาดตาโลกบันเด็ดเมียนโยบอลหรือดำนอสลายอย่างน่าโยกหมอกสนาไอ้บองปูนขมายืงโยกตัวดาคิดได้คิดได้หรือเต้บาดสมอันเชยโลกเนียนียงตามสดับโดยต่อเติมบ้างคิดไอ้หัวพิการบอชนาทนิปอนดโลมันเด็ดกาฟาเพียงเมตรไงประมุนใครใส่หาชนำปีปอนดับประมัยกุมนิดขมายมายืงเจ๊จดไอ้จำจำนวนเต๋อหนึ่งไอ้จำเปลวเลียเวียเอาไว้เดลฮะโดยเจียนเอาหนึ่งตะกอลหายมันอาจกลายแปรบานเวียใบจะอาจกลายแปรบานตัวเองนกน้องสังเกตมรวงลัทธิประชาธิปไตยหนึ่งระบอบปฏิกาขมิ้นตีกันไล่สำหรับอับเชียกระตเพียบเต้ในเย่ไอ้ใครนกน้องลัทธิประชาธิปไตยปรวัตเมียนจุมเรือคืออายเรือยกเอาไว้ดาละอบมพดสำหรับเก๋รีไอระบอบปฏิกาวิ่งเก๋ดำเราไอ้ปรวัตเถื่อตามบังกวบเก๋บาลัทธิประชาธิปไตยชนะนกาประกวดประเจงปรวัตหนึ่งเมียนออกซิเจนดำไปรอหนึ่งถือการเชื่อเรื่องก็บรรทายบารบอบในการชนะวิ่งเวียนหนึ่งเป็นเชียปรวัตอ่อยรอหนกน้องตรงเตสุพิบระบักเก้ขย่มตายบานรุมลึกหนกเปียปิดดำเนินคลำซามวยเคลียร์คลายระบักตัวสนะวิตูนโยบายเจียดเอียกลองมาเนี้ยชมวโลกเอ็ดมุนเบิร์กการ์ดหนกชนะมือเป็นปรมปีรอยมาเพย์ปรมบุญหนึ่งสลับหนกของชนะมาเป็นปรมปีร้อยเก่าสับปรมปีดาลมนุษย์โลกบันโยกเมาบันโตเชี่ยบันโตรอโฮดอลปัจจุบันถาเอาไว้จำบักแต่มวยกวดแต่เพื่อเอาอำเภออากระเมียนจุกใจบ้านคือเมาปีมนุษย์ล่อนู้สงัดเงียมนอกกาบอชนาวชนำปีปันดับปรมใบกันล้อมันนี้จำนึกอันนัดดอลปรัดขมายสโลตรังนสกขมายดาลบันเตาตัวตัวโรงกาเกียบสังกัดปีสำนักกรมเนี่ยนโยบายขมาดาลเมียนมาค้างประเมียนถาโนนาเมนเตอร์บอชนาวในไทยตีมาไปประมวลกากระดาเต้นุคือเชี่ยมนุษย์บัดจีดหนึ่งมาค้างตีดอัมพีวินิวดาลปรวดอัทเวอร์ปิฮิกาบอชนาวได้นำเขี้ยในพุทธะชเนชนาวเพราะการจูรวมบอชนาวจิกาทเวอร์ธรรมีนุรูปกรรมระบอบนาฬิกาเอาเมียนเพียกลำเต้าตามฉบับนี่คือเปรียบบานตัวหนึ่งสถานะเพียบมุ้ยแต่ขมายเยอะในยมไทร์ถ่าจอดตึกกระเปอร์ล้างลือคล้าได้บังการเจียสมนัวถ่า
จะให้มาได้กับปวดขมายสกเจ็ดจ่อตึกนกันไล่ในเมียนกระเพื่อให้ล้างตัวเลือกกันไล่เมียนคล้ากาปลารูเบียกิดในประเด็ดหนึ่งแตรริบิจารณาอาจช่วยรุมต่อยืงเจงปีร้อนกลัวนิบานอาจกระสอบกรรมระบอกขมายได้ขยมบานสดเสรุ่ยหมอหายคือถ้าตัวใบขมายเต้ารื้อเป็นเต้าบอชนาวระบอบรายกา บันรีบจำอย่างประณีตรู้จิตสัจธาเกมันอาจจังสนาบานที่เพราะกิจจังมันต่อการตรวจตราการประชีพจำนวนพรำชนามเทียดระโหดดัชนามปีปันมาเผยใบระบบประชีพไตกรุบกรองประเทศตามระยะนิเตรอนระบบประกาศตรวจตราประเทศได้บังการฉบับนำใบบำบัดสิทธิเสรีเพียบการเปียอำนาจกุมเอาระบบปีกันดับไหนเก เกี่ยกุมเรียมกำไฮกรมเนี่ยต่อสู้มาแตะประชาธิปไตยหนึ่งสิทธิมนุษย์เกี่ยอนุวัตยุทธศาสตร์จับจองเจ้าเนี่ยดำเนินมาแตะมันโดยเกี่ยบ้านรุมเลี้ยเจ้ากันอ่ะปะทมหนึ่งประกอบโดยประชาประยุทธ์แต่มวยกวดกู้กันอ่ะปะสงครามจีดดำเนินรัฐเพียบยกใจจุนเนี่ยเลยเกี่ยบ้านเกี่ยบังการอาสันแต่ซอกหนึ่งเจ้าประกันเนี่ยมุกเนี่ยกาในกันอ่ะปะจุ่มตัวถ้าบ้านประพฤติอำเภอขบัดจีด เกสมรูลอ้อยกันอปะโตโตจีจราหนโจลเตอประกวดนกน้องกาบอชนาวดนกโกลบำนองเป็นเพนกปีพบโลกถ่าระบอบเกอนุวัตลัทธิประชาธิปไตยเสรีไปหูปะโดยเมียนใจนกน้องรัฐมนุนขมายชนะมาเป็นประบุนร้อยเก่าสบายหนึ่งสันติสัญญาสันติเพียบที่กรองปารีชนะมาเป็นประบุนร้อยเก่าสมุยละหนึ่งละ ในสมอ้างตะเลอกากัมโตรปีประเทศมหาอำนาจเจนเกมินควอลในการริกวันกาโตปีสำนักประเทศน้ำมวยลายเวมันเมียนเอาไว้กูไอพยาบาลขนงกาบอชนาวดนัดไงตีมาไพ่ประมวลกากระดากันลองมองนิเต้บอดเมียนบรรดาอาสันบ้านในดังถ่าเมียนปรัดขมายเจียงประมวยเลี้ยนประบุนสายเนะหรือเจียงแปดสปีเพรย ในบรรดาเรียกขมายแต่งอ้อเจียงปรำใบเลี้ยนใบสายเนี่ยได้บานจอชมวกนองบัญชีบอชนาวชนามปีปอนดับปรำใบบานต่อบอชนาวนัดไงตีมาไพ่ปรำบัวนุ้ยนักนองจำนวนสันลักษณ์ชนาวเจียงปรำมวยเลี้ยนปรำบัวแสนสันลักษณ์นักนองประอบชนาวกันอ่ะปะประเจี๊ยนบานตัวสันลักษณ์ชนาวเจียงปรำมวยเลี้ยนใบแสนสันลักษณ์หรือจราจรเจียงเจ็ดสับเพียรอยกันอ่ะปะเรียเจียนยมฟงสินไปเจียงปรำเพียรอย คณะปะสมปันดับใบประชาธิปไตยเจียงบุญเพียรอยกิธาคณะปะประชาชนบานตะตัวอาสนะสเพียจำนวนมร้อยดับบุญขนองจำนวนอาสนะสเพียตั้งอ้อมร้อยมาเผยพร่ำคณะปะเรียเจียนยมประมุยคณะปะสมปันประชาธิปไตยพร่ำรีไอคณะปะโต้ยโต้จำนวนดับปรมปีเตี้ยดับบรรดาจนขมายบานอ่อยชมว่าท่าเจียคณะปะอำเภออำเภอเอรเมอรมะ ดาวบรรจงบรรลือตายขนมเปิลบอชนาวด์รวยหายกอรลดบัตตวิงเตอร์เมนบานตัวอาสนะสเพียโซมใบแต่มุ้ยก็ขมิ้นได้ยำนึกคิดทายางนาแมงก็รบบอปนักการนุ่มปิงบานตุกมุกตุกมอดไอกระนาปะโต้ปีพองได้มินเซโร่ถึงอนุเต้ แต่ปีทไงกลายหมาคือในไงจันทร์ที่สามสมุยไข่กากระดาคณะปะประชาชนบานประกาศถ้านกนงกาบอชนาวไงตีมาไพ่ประมวลกากระดาปวดขมายเนบอชนาวบานประกอลอาสนะสเพียตังอ้อมารวยมาไพ่ปรำต่อเอาไอ้คณะปะประชาชนตะเฮยกุมนิดเปียหุนิยมเตาบานสมรักหนึ่งบรรจับซับครุบเฮย เพียบประสับฉลาดไวระบอบโลหุนแสนบานเป็นเจงรูปเรียงฉบับนับเป็นโลกจับเลงระบายได้สหกรมอันตรายเจียโจเจ็ดไกลเลงคือระบายลัทธิประชาธิปไตยนี่แต่วิธีหรือ procedural democracy ได้โยกาบอชนาวเจียกัตตาสำคัญโลกบานทุลับปีเศร้ารุ่ยหมอกเฮยตั้งแต่ปีจุ่มนั้น อาญาโทอันตรากาสหประชาชาติในกัมพูชาหรือ United Nations Transitional Authority in Cambodia อุนตะหมอกมาเลย
ลูกมันเพื่อเจียมันดังมันลืออัมพีสมัยสหกุมอันตรายจิตใครขนมเก่งพร้อมเพียงสันติเพียบที่กรงปารีชนะมาเป็นประมุนรวยเก่าสมุยเอาบันดอกบังการนเลดในกัมพูชีนเทียสำคัญสำคัญในลัทธิประชาธิปไตยสารจิตหรือ substantive democracy ได้เมียนสไรเพียบสิทธิมนุษย์นิเตรวัตกับแบ่งใจอำนาจละหนึ่งละอุนตะบันตัวประเจยขนมการบันดอกบังการเนื้อเทียดจำใบต่างลายนี่จูนปวดขมายโปรประเทศสำคัญสำคัญนกนงสหกุมอันตรายเจียดบันลือสโนจ้วงดอลสัญญาธาดอลเมาเตาวิกบังไว้ตราลับเตาเตะเกวิญเอ้ยเก๋ก็จำนายเปิลควอลควายแต่อัมพีกับบอชนาวชนะมาปันประมุนรวยเก่าสบายกี้ประกาศธาดอลเปิลปวดขมายบอชนาวเรื่องไม่ดังนามาเลยตัวใบโลหุ่นสายหนึ่งคณะปะประชาชนในการอำนาจบันเฟอร์ประเงยกันตายดอลปะดังยาในกิจพรมเพียงกระไดโลหุ่นสายบันบอชนาจังเกย์ขนมชนะมาปันผลบุญโดยเก่าสบายกับดาวมือเถื่อกาสำลดกลมเรียมกำไฮเถื่อสุนกรีมลังวิ้งบาเกย์เป็นใจอำนาจอัลคลุนเถื่อเจนยุรันบันไตรสมาหนึ่งเนชเนชนาเตสำงอมดอลชนะมาปันผลบุญโดยเก่าสับพรมปีหุ่นแสนกับบังการรัฐประหารมุ้ยดึงเนชเนชชนาวรถเจ้าสกรุ่ยกับล้างถ้วยจะเมกันเตรียมมาแน่ไอ้เต่าไอ้ลานิติดเนเปิลรัฐาปิบาลเนี่ยนี้ขนองปิภพโลกเจปิเซรัฐาปิบาลโลกข้างเล็กนี่เย่มันชอบโชว์อัมพีกับบอชนาวเจอเรือเมดังนำกัมพูชีกีบานบอสมรามและกราวปรุ่มสำรามโดยเจียเพียบมินสรายมินยุติทวาเพียบจิจันจะดามดาวนิเยธาเขมียนประปันนโยบายนาลอเอ็ดชานุตีประเจียปรวัตหนึ่งสำรายเรือเมดักนวมโลหุนสายนยอลกาก็โจลประโลกเลนระบายโปรซิเดอรัลเดโมคราซีหรือลัทธิประเจียธิปไตยนิเตวิธีระหดบานใจจุมเนียขนงกาบอชนาวดาวเอ็ดสรายหนึ่งเอ็ดยุติทวาบริษัทมาได้เป็นบานกรีบจนจวดเทียดสำคัญสำคัญนกน้อง substantive democracy หรือลัทธิประชาธิปไตยสารจิตดารัฐมนตรีมาหนึ่งเกย์พรมเพียงสันติเพียบที่กรงปารีบานสัญญาพดจูนเกย์ขนมชนะมาปันประมุนโดยเก่าสบายก็เน่าตายเป็นบานกรีบจนจวดได้แล้วนกน้องชนะปีป้อนดับพรมใบนี้สิ่งใดประกาศท่ากาบอชนาวบานอนุญาตเอาคณะปะประชาชนทั่วเชียงมาจ้าอาสนะสุพีแตงมาร้อยมาเผยพรำบานบางไฮเอาปีพุบโลกเคยฉบับถ่าประเทศกัมพูชีนกราวการตรุษตราระบบคณะปะนี่บานคลายตัวเชียงกัมพูชีรัฐไอกระปะปิดประกาศให้ไอเกก็เหมือนควอลนึงสหกุมอันตรายเชียงจังทั่วไว้เกได้ระบายนี่ไอเชียงระบายเหมือนข้อฉบับหรือ not illegal ก็เป็นตายเวียเชียงระบายได้ความและคณะพรมเตาสอบตามเทียดสำคัญสำคัญในลัทธิประชาธิปไตยปิดประกาศหรือ not legitimate ยังเตาคิดเอาหัวพิกาบอชนาวดามินพรำฉน้ำมาดองหายได้เวกรันตะเจวิธีเลียบมาเศร้ากายสำรองมวยระยะหายใบเต่าโรคกาก่อสร้างอนาคตมุ่ยได้อายในจบล็อกบันยูองไว้ปฏิกาดเตาแต่กู้สมกลนาโอกาบอชนาวเหล่านี้คือคณะกรรมการเจียดเรียบจอมกาบอชนาว NEC หรือโกโจบอบานตัวตัวสกอลถาขนมจำนาวสันลักชนาวประมวยเลียนประบุนสายสันลักและขนมประอบชนาวเกบานเคยเมียนสันลักชนาวเป็นบานกาจำนวนจราจรเชียงกันลาเลียนสันลักหรือประบุนขบิมวยเพรอยได้เจียจำนวนเลิศปีสันลักชนาวดาวคณะปะโต้โต้เนียนี้บานตัวตัวตัวเตียนสมรมลึกจูนถ้าเราเปิดได้กรมเนี่ยนโยบายขมายประเทียงประตองปวดขมายมาค้างไอเต่าบอชนาทมาค้างเตี้ยไอเฟอร์พิกากาบอชนาทโลบันเดตกาฟาเปียงเมตหนึ่งโลกชายจันดาได้ตั้งปีเนี่ยครับรอนเอาจีดานขมายไทยขนมตัวสวัสดิ์มาปันประมุนโรยปลายซับบานเซเซอัตบัตรวมขณีมุยจดไงที่ดับปีแขกกะกระดากราวจำนองจึงถ่าการตับประกันปรัดขมายของกาบอชนาวชนำปีปันดับพรมใบดับใบอารมณ์ลึกอันปีเซตอรวะปรัดขมายของกาปลาหรือเหมือนปลาสันหลักชนาวดับใบเลิกตึกเจ็ดปรัดขมายกมเอาเอากาดอลออมุยระบบพดเต่าดาวเหมือนบานบรรเจงสำเร็จนั่งดับใบอันเปียวนิว
ดอลปรวดเอาเพื่อสกรรมอภิปปาตกรรมสันลักษณ์นอตโปรเตสโวตตามระยะสันลักษณ์นอตมินบานกาบางไฮนกามินปิงเจ็ดจมพวดประปวนนโยบายปัจจุบันพ้องนอชันเตะเนบอชนอตจังบานกาใกล้ปลายพลัดโดนกนองประเทศกัมพูชีพ้องหนึ่งนกาโปรมินดอกรมเนนโยบายขมายหนึ่งบอร์เตทั้งอ้อถ้ายื่นจิตขมายมันอาจจะตัวกาบรรทออาชีวกรรมโดยธรรมดา business as usual รหดดอลขมีนเปิลจับนุบานไล่เจ้ามันอาจดังบานเตถ้าตาสันลักษณ์นอตมันบานกาดากู้โจบอถามีนจำนวนประมูลกับเบียมวยเพียร้อยเจียจำนวนเป็ดประกอบหรือเตตายเมียนเนี่ยสารปรมีนหนึ่งเนี่ยนโยบายบริเตกิบานบัญชีในการจับอารมณ์รบกีเพราะจำนวนสันลักษณ์นอตมินบานกาสำแดงเอคืนถ้าโลกหุ้นสายหนึ่งคณะปะปริเจชนมินเมนบานตะตัวกากำโตรเลือดลบปีปริเจปรัดขมายโดยระบอบนายกาบานอุดอังนุไลจ่อประสนาบาจำนวนนู้เวลเลอปีประมูลเบี้ยมวยเพียรอยตัวทีตาเวียนึงมันเทอร์ออยสหกุมอันตรายจิตซาเรนโยบายระบบครวนวิ่งอย่างประหยัดได้หรือกำหนดขมายพฤติกาสกรรมเพียบนึงกะละเตสะดักการเมืองล่างเจียโฮไฮนึงเจียบรรตอบรรตอบขณีอายโฮตระบังโจลขณีรวมบังการเจียสันตุมุยริงจราระโฮดบานตดดอลจำนวนกัมพูลมุยคือเจงปีจำนวนกัมพูนิฮายดาทามาปลมวยเวเฮียทเลเจงเมาดาปิบะหนึ่งตุบบานตามระยะอีเมลได้เขียนบานตะตัวปีเนอาเนาขาดเนียนเนียหนึ่งปีที่กรองพรมปิ้งยังบานสังเกตเคยเนาประเทศนบัตรวมมวยคือถ้าเนาทั้งไงบอชนาวด์เหล่านี้เมียนมนุษย์ตินะได้ตกบอชนาวด์หนึ่งเมียนดำเรียบจัวโดยเปิลมุนมุนหนุเตโลกอดิษนายกสลาเรียนเอาขาดมาเนี่ยบานทลายถ้าเอาการยาไล่บอชนาวระบอลโลกได้เมียนมนุษย์จราจรเนี่ยเมียนชมวนักนองบัญชีบอชนาวดอลมาดับหายก็สื่อแต่เมียนมนุษย์ตัวบอชนาวโลกบานอาอังถ้าเมียนสันลักษณ์นาวเมียนบานกาเชียงมรอยสันลักษณ์ดอลเปลประกาศถ้าเมียนตายหาสับประปีสันลักษณ์ตีอีเมลมวยติดสเซถ้าเนี่ยเราขนมสก๊อตเราสกัดสกีมเหมือนเฮียนเหมือนเจงอยู่บอลหรือมาแตะไว้ที่เกรนแตะเซฟเซฟถ้าเหมือนบานตกบอชนาวที่เพราะอดเมียนกู้ประกวดให้คลาสเตียนในเยธาบอหรือเหมือนบอก็กีชเนี่ยได้อีเมลมือเทียดปรับคำถากรมเนี่ยดังนำกัมพูชีเมียนโมตนาเพียบนั่งสบายครั้งหน้าจมปวดใจจมเนี่ยดอกทมเทนรบกีหายกีมันควอลปีกาเกียบสังกัดหรือกัดจมนุยปีบอร์เตนาก็ได้เกบานสังคมม่วมนะปีเจนเมาเนี่ยอ่านมาเนี่ยดัจเจมิดแพะจ้ารบกย้อมมันเสถารัฐาปีบาลทำไมหมวยหนึ่งการล้างทองเปลวฉับฉับนี่ได้เมียนโลหุ่นสายเจียนในยอรัฐมนตรีดอดาลบ่ตามขยมกิดนึ่งเหม็นเมียนกาปลายปลัวระไว้เต้รีไอขยมวิ่งก็เน่าตายเหม็นเมียนซิดสไรเพียบนึ่งในเย่เอาไว้ไว้ดอดาลดอยคลาดมาจากสก๊อกี่เจ้าประกันหรือเลียบปัวขยมสกเจ็ดทายระซาดาวโก้โดยขนมระบอปลโปดขมายกระห้องมันต่อตัวตีดปัญญาวันขมายไว้ขมายมันเนี่ยแต่บานนายนำขยมเอาบังการเกี่ยหาตุ่มปัวกำเนิดขมายทวีเจียจุงรุกปอดเมียนหนึ่งไอกระซาสำหรับขมายขมายจำนวนกล้าวบานชายตอบหนึ่งสมนุกขยมมาปีปฏิกรรมกาบอชนาธาขยมบานจีรถยนต์ต่อการคายระบอขยมนำไปบอสันลักชนาธมินบานกามวยสันลักเอาไว้ดักยมจังดังจังลือไอ้เหล่านี้คือตารัฐาภิบาลบอร์เต้ได้บานประกาศทาสละลายลัทธิประชาธิปไตยหนึ่งเซตมนุษย์หนึ่งเพื่อเอาไว้ติดยมก็จังดังได้ท่าตารัฐาภิบาลบอร์เต้ดังนู้หนึ่งเพื่อเอาไว้ติดแต่ยมเราแต่ย่อได้ดายท่าเก๋หนึ่งเพื่อเอาไว้ติดปึงพายหนึ่งถ้าตายื่นจิตขมายประเจติปไตยหนึ่งเพื่อเอาไว้ตีดได้ได้ขย่มหนึ่งเลิกเมาบีเพียซาแล้วทั้งไงกลายตีดบาดอัตบัตรบอลโลกบันดิตกาฟาเพียงเม็ดและจีอัดดิยุทธชนกองตับจีดรมต่อประเจปรัดขมายฉน้ำมาปันบุญรอยแปดสับดาวปันบุญรอยแปดสับประบุญแต่บานบ่งเรียนวิทยาศาสตร์นโยบายจำนวนต่อใบฉน้ำเราสกัดวิทยาลัยก่อกวมสหรัฐอเมริกฉน้ำปันบุญรอยเก่าสมุยดาวปีปันบุญ
ហើយដល់លោកបានចូលនិវត្តន៍ក្នុងឆ្នាំ2004ហើយបច្ចុប្បន្នទៅរស់នៅឯសហរដ្ឋអាមេរិកក៏ចាប់តែត្រឹមនេះលោកអ្នកនាងអាចចូលមើលគេហទំព័រ website គំនិតខ្មែររបស់លោកបានតាមអាសយដ្ឋាន www.kumnitkhmer.com បាទគំនិតខ្មែរសរសេរ kumnitkhmer.com អរលោកអ្នកនាងជាទីមេត្រីខ្ញុំគិតថាថ្ងៃនេះតែប៉ុណ្ណេះចុះបាទតែមុននឹងជម្រាបលាខ្ញុំសូមអរគុណអ្នកគ្រូសុផានីបៃដែលបានទូរស័ព្ទមកប្រាប់ខ្ញុំថាអ្នកស្រីបានផ្ញើប្រាក់$100ដុល្លារមកចូលរួម Party បរិយអង្គរដែលលោកអនុប្រធានថច្ចន្ទីនឹងរៀបចំធ្វើនៅភោជនីយដ្ឋានវាំងនៀកនាទីក្រុង Charlotte រដ្ឋ North Carolina នៅយប់ថ្ងៃសៅរ៍ទី18ខែសីហានេះបាទរាត្រីសមោសនេះនឹងមានអាហារពេលល្ងាចគឺម្ហូបដូចជា5មុខជូនលោកអ្នកនាងព្រមទាំងមានវង់តន្ត្រីដែលនឹងប្រគំភ្លេងកំដររហូតដល់រំលងអាត្រៀតលោកថាចន្ទីបានប្រាប់ខ្ញុំថាបងប្អូនខ្មែរនៅគ្រប់ទិសទីជាពិសេសនៅក្រុង Charlotte នៅក្រុងផ្សេងៗនៅ North Carolina និង South Carolina និងទីណាដែលអាចអញ្ជើញទៅចូលរួមបានលោកថាសូមអញ្ជើញមកសូមអញ្ជើញអត់មានការលក់សម្បត្តិអ្វីទេគឺចូលទៅដោយសេរីដោយមិនបាច់បង់ប្រាក់ព្រោះអ្នកនាងអាចជួយបានតែមិនបាច់ទិញសម្បត្តិអីទេបាទព្រោះថារាត្រីសមោសនេះនឹងធ្វើដើម្បីរកកម្រៃតាមរយៈសទ្ធាជ្រះថ្លារបស់លោកអ្នកនាងប្រាក់ដែលសល់ពីថ្លៃអាហារនិងឈ្នួលវង់តន្ត្រីបើមានអសល់ក៏នឹងប្រគល់ឲ្យមជ្ឈមណ្ឌលវប្បធម៌របស់គម្រោងបរិយអង្គរដែលមានខ្ញុំជាប្រធានខ្ញុំសូមរំលឹកថាបរិយអង្គរ Inc គឺជាក្រុមហ៊ុនដែលមានកូនយើងសមាជិកទាំងអស់700ផ្លាយបាទ739ហើយឥឡូវនេះជាម្ចាស់បាទទាំងអស់គ្នាជាម្ចាស់ជាពិសេសសមាជិកដែលបានបង់លុយគ្រប់ហើយបាទនៅលើទឹកដីបរិយអង្គរនឹងទៀតយើងបានបង្កើតមជ្ឈមណ្ឌលវប្បធម៌ខ្មែរពិភពលោកមួយឡើងដែលនឹងគិតគូរតែពីរឿងសាងសង់នៅសំណង់ប្រវត្តិសាស្ត្រនិងវប្បធម៌ខ្មែរក្នុងនោះយើងនឹងចាប់ផ្ដើមដោយការសាងវត្តភ្នំឡើងមុនគេបាទអានេះតាមគម្រោងប្រកបណាស់មានកូនយើងខ្លះថាការសាងវត្តភ្នំជារឿងធំត្រូវការថវិកាច្រើនដូច្នេះគេចង់ឲ្យសាងរបស់ដែលយើងអាចសាងបានជាមុនសិនគឺអ្វីដែលស្ថិតនៅក្នុងគម្រោងរបស់យើងដែលយើងមានលទ្ធភាពអាចសាងបានភ្លាមៗដូចជាសារមន្ទីរជាដើមបាទបើបញ្ហាអស់នេះគណៈកម្មការយើងនឹងពិភាក្សាម្ដងទៀតនៅថ្ងៃក្រោយពិធីបុណ្យបាទក្រោយពិធីបុណ្យដើម្បីរៃអង្គាសប្រាក់មកជួយទាំងបរិយអង្គរទាំងមជ្ឈមណ្ឌលជាពិសេសមជ្ឈមណ្ឌលវប្បធម៌បាទបាទខ្ញុំសូមអរគុណអ្នកគ្រូសូផានីបៃម្ដងទៀតដែលបានប្រាប់ថាអ្នកគ្រូបានផ្ញើប្រាក់$100ដុល្លារមកចូលរួមពិធីរៃអង្គាសប្រាក់ដើម្បីមជ្ឈមណ្ឌលវប្បធម៌ខ្មែរពិភពលោកលើនេះហើយខ្ញុំក៏សូមអរគុណនិងស្វាគមន៍លោក Navi Cha CHAR ពីក្រុង Las Vegas រដ្ឋ Nevada ផងដែរដែលបានផ្ញើប្រាក់$1,300ដុល្លារមកចូលហ៊ុនជាមួយនឹងគម្រោងបរិយអង្គរបាទសូមស្វាគមន៍សូមអរគុណម្សិលមិញនេះផងដែរខ្ញុំបានសន្ទនាជាមួយនឹងអ្នកស្រីនុតកំហេងពីរដ្ឋ Pennsylvania ដែលអ្នកស្រីមាន5ហ៊ុនអ្នកស្រីបានប្រាប់ខ្ញុំថានៅក្នុងឱកាសបុណ្យដាល់លំបុកសំពះព្រះខែដែលគណៈកម្មការរបស់យើងបានជ្រើសយកថ្ងៃបុណ្យ Labor Day របស់អាមេរិកហ្នឹងយកមកធ្វើបុណ្យនេះព្រោះអាចនឹងមានបងប្អូនមកច្រើនបាន Long Weekend បាទ
ឆ្នាំនេះយើងនឹងរៀបចំពិធីដាល់លំបុកនៅថ្ងៃសៅរ៍ទី1កញ្ញារីអែ Labor Day ត្រូវនឹងថ្ងៃច័ន្ទដំបូងគេនៃខែគឺថ្ងៃទី3កញ្ញាបាទអ្នកស្រីនុតគឹមហេងបានប្រាប់ថាអ្នកស្រីនឹងមកចូលរួមពិធីបុណ្យនេះហើយនឹងត្រៀមយកតង់មកបោះនឹងគេបាទសប្បាយដែរបាទមានគេមកបោះតង់នោះច្រើនរកេតរកោតយើងមានបន្ទប់ទឹកយើងមានប៉ាតាយ៉ូនស៍អីហ្នឹងគ្រប់គ្រាន់មិនអីទេបាទរឿងបញ្ញារឿងទទួលភ្ញៀវគេថាអាចនឹងអត្តខាត់ខ្លះតែក៏អាចធ្វើទៅបានគេធ្វើមកច្រើនឆ្នាំហើយអ្នកស្រីក៏នឹងបងប្រាក់ថ្លៃភាគហ៊ុនដែលនៅខ្វះគឺអ្នកស្រីនៅខ្វះ1000ដុល្លារទាំងអស់5ហ៊ុនបាទការនេះនឹងធ្វើឲ្យអ្នកស្រីមានសិទ្ធបានទទួលអំណោយមែនទែនជារង្វាន់របស់យើងមិនមែនជាការលក់ដូរទេសូមជម្រាបបាទតែជាការជូនជារង្វាន់ក្នុងឋានៈជាសមាជិកពេញសិទ្ធិរបស់កូនយើងរបស់បរិយអង្គរអ្នកស្រីនឹងបានដីទំហំ5000ម៉ែត្រការ៉ាឡាបាទ5000ម៉ែត្រការ៉ាឡាគឺមួយហ៊ុននឹងបាន1000ម៉ែត្រការ៉ាឡាស្មើនឹង 1/4 នៃអេកឺដូច្នេះអ្នកស្រីមាន5ហ៊ុនក៏នឹងបាន5000ម៉ែត្រការ៉ាស្មើនឹងកន្លះហិកតាដែលចាត់ទុកថាជាដីធំសម្រាប់ប្រាក់6500ដុល្លារនឹងទិញបានកន្លះហិកតានឹងថោកហើយបាទយ៉ាងណាក៏ដោយខ្ញុំសូមបញ្ជាក់ថាបរិយអង្គរមិនមែនជាក្រុមហ៊ុនលក់អចលនវត្ថុឬក្រុមហ៊ុនលក់ដីនឹងទេគម្រោងរបស់យើងគឺមានបំណងបង្កើតសហគមន៍ខ្មែរនៅជុំវិញអូសានប្រវត្តិសាស្ត្រដែលជាតំណាងឲ្យប្រលឹងខ្មែររបស់យើងបាទរឿងនេះវាវិញត្រូវនិយាយគ្នាច្រើនទៀតសម្រាប់ថ្ងៃនេះខ្ញុំសូមជម្រាបលាតែប៉ុណ្ណេះសិនចុះខ្ញុំនៅតែជឿថាអ្វីវានឹងកើតធ្វើម៉េចក៏វានឹងកើតតលតបានបាទលោកអ្នកអាចហៅវាថាជាព្រំលិខិតជាភពសំណាងជាព្រេងវាសនា